హరే కృష్ణ. ప్రతి ఒక్క భక్తునికి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనం. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజు వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయ చరణ భక్తి వేదాంత స్వామి శ్రీ ప్రభుపదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాఖ్య చక్షుర్నిరితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదాం దదాతి పదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताकस्वामिन् इति नामिनि. नमो आचार्यपादाय निताय कृपप्रदायिने गौरकथा दामोदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिनि. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ओम नमो भगवते वासुदेवाय. ओम नमो वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. नष्टप्रायेषु अभद्रेषु यं भागवत सेवया भगवति उत्तमश्लोके भक्तिर्भवति न इष्टिकी. మూడో స్కందం 22వ అధ్యాయం 20వ శ్లోకం. యతో భవద్విశ్వమిదం విచిత్రం సంస్థాస్యతే యత్ర చ వావతిష్ఠతే ప్రజాపతీనాం పతిరేషమహ్యం పరం ప్రమాణం భగవన్నానంతం దంతః. Translation: The highest authority for me is the unlimited supreme personality God of Godhead, from whom this wonderful creation emanates and in whom its sustenance and dissolution rests. He is the origin of all Prajapatis. The personality is meant to produce living entities in this world. Purport by Srila Prabhupada. Jai Srila Prabhupada. Kardam Muni was ordered by his father Prajapati to produce children. In the beginning of the creation, the Prajapatis were meant to produce a large population which was to reside in the planets of the gigantic universe. But Kardam Muni said that although his father was Prajapati who desired him to produce children, actually his origin was the Supreme Personality of Godhead Vishnu. Because Vishnu is the origin of everything, he is the actual creator of the universe. He is the actual maintainer, and when everything is annihilated, it rests in him only. That is the conclusion of Srimad Bhagavatam. So, కర్దమ ముని చాలా విషయాలు చెప్పారు. ముందు దేవహూతి దేవి యొక్క అందం గురించి మెచ్చుకున్నారు. ఎంత సౌందర్యవతి, ఎంత గుణవతి, మరియు అట్ ది సేమ్ టైం తన తండ్రి ఎవరు, ఒక గొప్ప చక్రవర్తి అతను, మరియు అతని సోదరుడు ఎవరు, అన్నీ చెప్పారు.
సో అంతా గొప్పల గురించి చెప్పారు. సో అంటే మీ కూతుర్ని ఏ రకంగా కూడా తిరస్కరించే అవసరం లేదు. అంత గొప్పవారు మీ కూతురు. మీరొక గొప్ప చక్రవర్తి. మీరే నన్నొచ్చి అడుగుతున్నారు అనంటే మిమ్మల్ని ఖచ్చితంగా నేను మీ కూతురిని ఖచ్చితంగా స్వీకరిస్తాను. అండ్ నాకు కూడా ఎలాగో ఒక భార్య కావాలి అని చెప్పనంతా అన్నారు. కాకపోతే అట్ ది సేమ్ టైం చెప్పేశారు, నేను కేవలం ఒక పుత్రుణ్ణి కనేంత దాకానే, పుత్రుణ్ణి కనిన తర్వాత నేను సన్యాసాశ్రమం తీసుకుంటాను. ఎందుకు అనంటే ఇక్కడ కర్దమముని తన గోల్ క్లియర్ గా చెప్పేశారు. తన తండ్రి ప్రజాపతి తనకి చెప్పారు, పుత్రుల్ని ఇంకా పుత్రికల్ని ఈ రకంగా కనాలి, చాలా మందిని కనాలి. ఎందుకు అనంటే ఈ లోకంలో అంతా కూడా ఆ ఆత్మలందరినీ కూడా ప్రవేశపెట్టాలి అని. కానీ అతనికి ఉద్దేశం, పరమ ఉద్దేశం ఆయనకి తెలుసు. భగవద్గీతలోని కూడా 12వ అధ్యాయ అష్టకంలోని చెప్పున్నారు. ఏంటి అనంటే 8 రకాల వారి గురించి చెప్పున్నారు. వారు ఉత్తములు, వారంటే నాకు చాలా ఇష్టము. కానీ ఆఖరి వారి గురించి చెప్పారు, ఎవరైతే భగవంతుణ్ణి వారి పరమ లక్ష్యంలాగా పెట్టుకుంటారో, దేవాది దేవుని కృష్ణుణ్ణే వారి పరమ లక్ష్యంలాగా పెట్టుకొని వారిని చేరుకోవడమే వారి గమ్యంలాగా పెట్టుకుంటారో, వారంటే నాకు చాలా చాలా ఇష్టము అని చెప్పని భగవంతుడు చెప్పారు. సో ఈ రకంగా కర్దమముని కూడా జీవితంలోని ఆయనకు ఉండేది ఒకే ఒక లక్ష్యము. ఏంటి అంటే ఆ దేవాది దేవుణ్ణి పాద పద్మముల దగ్గర చేరుకోవాలి. దాన్ని తప్పించి వారికి ఇంకొక లక్ష్యము లేదు. అది ఇక్కడ క్లియర్ కట్ గా చెప్తున్నారు అతను. సో భాగవతం యొక్క సారాంశం కూడా అదే. భగవంతుడి నుంచే అన్నీ వచ్చింది అండ్ సర్వస్వం మళ్ళీ భగవంతుడికే చేరుకుంటుంది. సో చతుశ్లోకి భాగవతుంది మొదటి శ్లోకం కూడా అహమేవాసమేవాగ్రే నాణ్యత్ సదసత్పరం పశ్చాదహం యదే తచ్చ యో వశిష్యేత సోస్మ్యహం. సో ఎప్పుడైతే ఇంకెవ్వరూ లేరో అప్పుడు భగవంతుడు ఉన్ను, ఎప్పుడైతే ఎవరూ లేకుండా ఉంటారో అప్పుడు కూడా భగవంతుడు ఉంటారు. కాబట్టి పరమ లక్ష్యం అనేది కృష్ణుడినే పెట్టుకున్న వారు వారి జీవితం చాలా సఫలీకృతం అవుతుంది. అండ్ వారంటే భగవంతుడికి చాలా చాలా ప్రియము అని కూడా భగవద్గీతలో చెప్పారు. సో కాబట్టి ఇక్కడ ఇది శ్రీమద్ భాగవతం యొక్క సారాంశము అని అంటున్నారనమాట. ఫర్ క్రియేషన్, మెయింటెనెన్స్ అండ్ annihilation there are 3 deities, Brahma, Vishnu and Maheshwara. But Brahma and Maheshwara are qualitative expansions of Vishnu. Vishnu is the central figure. Therefore, he takes charge of maintenance. No one can maintain the whole creation but him. There are innumerable entities and they have innumerable demands. No one but Vishnu can fulfill the innumerable demands of all the innumerable living entities. Brahma is ordered to create and Shiva is ordered to annihilate. The middle function, maintenance, is taken charge by Vishnu. So Brahma, Vishnu, Maheshwaralu వారు సృష్టి, స్థితి మరియు లయ వాటికి కారకులు. కానీ నిజం చెప్పాలి అని అంటే సృష్టి మరియు లయ వాటికి కారకులైన బ్రహ్మ మరియు మహేశ్వరుడు వారు కూడా కృష్ణుని నుంచి వచ్చిన ఆ విష్ణు యొక్క ఎక్స్పాన్షన్స్ వారు. Kardama Muni knew very well by his power in progressive spiritual life that Vishnu, the personality of Godhead, was his worshipable deity. Whatever Vishnu desired was his duty and nothing else. So, స్థితికి కారకులు విష్ణువే, ఎందుకంటే అది ముఖ్యమైనది. భగవంతుడు భగవద్గీతలోని కూడా చెప్పున్నారు, మిగతా వారందరికీ కూడా అన్ని ఒక ఏకాంశైన స్థితో జగత్, ఆయన ఒక అంశకే అన్ని అప్పచెప్పేశారు పనులు. కానీ భక్తులు మరియు ఇతర జీవుల యొక్క వారు ఏ రకంగా ఉంటారు, వారి స్థితి అంతా కూడా చూసుకునే ఇదంతా కూడా పనంతా కూడా విష్ణువే తీసుకుంటున్నారు. అండ్ కృష్ణుడు మాత్రం స్పెసిఫికల్లీ భక్తుల కోసమనే ఉన్నారు. భక్తులు ఆనందంగా ఉండాలి అనే ఉద్దేశంతోనే కృష్ణుడు ఉన్నారు. సో అతనికి వేరే విధియుక్త ధర్మం ఇంకేది కూడా లేదు. అయినప్పటికీ కూడా కేవలం భక్తుల కోసమనే అతను ఉండేది. సో ఇక్కడ చెప్తున్నారు, కర్దమ మునికి కేవలం అంటే కేవలం విష్ణు అనగా కృష్ణుడు తప్పించి ఇంకెవరు కూడా అతనికి ఆరాధ్యులు కానే కాదు. వాట్ ఎవర్ విష్ణు డిజైర్డ్ వాస్ హిస్ డ్యూటీ. విష్ణు ఏదైతే కోరుకుంటున్నారో అదే అతని విధియుక్త ధర్మము, ఇంకేది కాదు.
He was not prepared to beget a number of children. He would beget only one child who would help the mission of Vishnu. సో కలియుగ వాసులకు అందరికీ కూడా కర్దమముని నేర్పిస్తున్నారు. సో అతనికి తన తండ్రి అయిన ప్రజాపతి చెప్పారు, ఈ రకంగా మీరు పిల్లల్ని ఎంతో మందిని మీరు పుట్టించాలి అని. కానీ అతనేంటి అని అంటే, అంతమందిని పుట్టించడం వ్యర్థంగా దేనికి పనికి రాకుండా ఉండేదానికి ఆ రకంగా అంతమంది పిల్లలు పుట్టించినా సరే కూడా ఉపయోగం లేదు. పుట్టించిన వాడు ఒకడై ఉండొచ్చు, కానీ ఆ ఒక్కడు కూడా గొప్ప భక్తుడు అయ్యాడు అని అంటే మాత్రం లోకమందరికీ కూడా కళ్యాణం చేసిన వారు అవుతారు. As stated in Bhagavad Gita, whenever there is a discrepancy in the discharge of religious principles, the Lord descends to the surface of the earth to protect religious people and to annihilate the miscreants. సో ఇదందరికీ తెలుసు, యదా యదా హి ధర్మస్య. సో ఆ శ్లోకంలోని భగవంతుడు చెప్తున్నారు, ఎప్పుడెప్పుడైతే ధర్మానికి గ్లాని కలుగుతుందో శిష్ట రక్షణ దుష్ట శిక్షణ కోసం అనేసి భగవంతుడు అవతరిస్తారని. Marrying and begetting a child is considered to liquidate one's debts to the family in which one is born. There are many debts which are imposed upon a child just after his birth. సో భాగవతంలోనే మనకి శ్లోకంలోని చెప్తున్నారు, 6 రకాల వారికి మనం రుణపడిపోయి ఉంటాము. సో ఎవరికైనా తెలుసా? అది నాకు గుర్తులేదు. అది ఇది మిగతా జీవులకి రుణం చెప్పనున్నది. శ్లోకం నేను శ్లోకం మర్చిపోయినది. హరే కృష్ణ ప్రభుజీ. పితృ రుణము, ఋషి రుణము, దేవ రుణము, మనుష్య రుణము, ఇతర భూతాల రుణము, జీవభూతి. కరెక్ట్. అది శ్లోకం తెలుసా ఎవరికైనా? ఆ శ్లోకం ఎవరికైనా తెలుసా? అది వన్ ఆఫ్ ది ఇంపార్టెంట్ శ్లోకం. ఎవరెవరికి రుణపడిపోయి ఉన్నాము అనేసి జీవులు. సరే, ఓకే. అది తర్వాత ఒకవేళ ఎప్పుడైనా టైం ఉంటే అది ట్రై చేయండి, అది చూసేదానికి. సో ఈ రకంగా 6గురికి మనం రుణపడి ఉన్నాము. మాతాజీ చెప్పినట్టుగా దేర్ ఆర్ డెట్స్ టు ది ఫ్యామిలీ ఇన్ విచ్ వన్ ఈజ్ బోర్న్. సో ఎక్కడైతే ఏ కుటుంబంలో అయితే పుట్టామో వారికి. డెట్స్ టు ది డెమిగాడ్స్, సో దేవీ దేవతలకి. డెట్స్ టు ది పితాస్, సో పితృదేవతలకు కూడా రుణపడి ఉన్నాము. సో కాబట్టి పితృదేవతలకు అందరికీ కూడా కంపల్సరీగా వారికి తర్పణం అనేది చెయ్యాలి. ఎందుకనంటే పితృదేవతలకు కూడా మనం రుణపడి ఉన్నాము. డెట్స్ టు ది ఋషీస్, ఋషులు మునులు వారందరూ కూడా మన కోసమని, ఎవరు ఎక్కడి నుంచి మన కోసమని వారు మనల్ని ఉద్దేశించుకుంటూ జపం అవి గట్టిగా చేస్తున్న దాని వల్ల మనకి ఈ జన్మలోని కాస్తో కూస్తో భక్తి అనేది వచ్చింది. బట్ ఇఫ్ సమ్వన్ ఎంగేజెస్ ఓన్లీ ఇన్ ది సర్వీస్ ఆఫ్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ హూ ఇస్ యాక్చువల్లీ వర్షిపబుల్, then even without trying to liquidate other debts, one becomes free from all obligations. కాకపోతే ఎవరైతే కృష్ణ భక్తిలోని కేవలం కృష్ణ భక్తిలో ఉంటారో వారికి ఈ రుణాలన్నిటి నుంచి కూడా వారు విముక్తులైపోయినట్టుగా. కర్తకముని preferred to devote his life as a servant of the Lord in Paramahamsa knowledge and to beget a child only for that purpose, not to beget numberless children to fulfill up the vacancies in the universe. So ఊరికనే పిల్లల్ని కంటూ వెళ్ళిపోవడం, వారి తండ్రి గారు చెప్పారని చెప్పని, కానీ పనికిరాని పిల్లలు ఉండేదానికంటే కూడా ఒక్కరు మంచి భక్తులు పుట్టినా సరే కూడా చాలు. ఆ ఒక్కరు చాలు లోక కళ్యాణాని కోసమని. అన్నెసెసరీగా ఊరికనే పిల్లల్ని కనేసి వారు దేనికి పనికి రాకుండా ఉండేదానికంటే కూడా ఈ రకంగా కన్న పిల్లలు చాలా పనికొస్తారు అని. సో కాబట్టి అటువంటి వారిని పరమహంస అని అంటారు. 21వ శ్లోకం. మైత్రేయ ఉవాచ స ఉగ్రధన్వా నియాదేవా భాషే ఆసీచ్చాతుష్ణీమ మరవిందనాభం ధియోపగృహ్మితశోభితేన ముఖేన చేతో లులుభే దేవహుత్యాః. Translations to Maitreya said, "Oh great warrior Vidura, the sage Kardama said this much only and then became silent, thinking of his worshipable
Lord Vishnu, who has a lotus on his navel. As he silently smiled, his face captured the mind of Devahuti, who began to meditate upon the great sage. Purport by Srila Prabhupada, Jai Srila Prabhupada. It appears that Kardama Muni was fully absorbed in Krishna consciousness, because as soon as he became silent, he at once began to think of Lord Vishnu. So, ఖచ్చితంగా కర్దమముని చాలా గొప్ప భక్తుడే. ఎందుకనంటే సాక్షాత్ విష్ణువు అతనికి కనిపించారు అని అంటే ఎంత గొప్ప భక్తుడై ఉంటాడు అతను. సో అతనికి వేరే ఇంకే ఏ పని లేదు ఆయనకి. ఆయన కేవలం అంటే కేవలం తన విధియుక్త ధర్మంతో పాటు భగవంతుణ్ణి మాత్రమే తలుచుకుంటూ ఉంటారు. తలుచుకుంటూ చాలా చాలా ఆనందాన్ని పొందుతూ ఉంటారు. ఆయనకి ఈ జన్మలోనే బ్రతికుంటుండగానే మామూలుగా భగవంతుడు భగవద్గీతలో చెప్పున్నారు, చనిపోయేటప్పుడు ఎవరైతే భగవంతుణ్ణే తలుచుకుంటారో అంతకాలే చ మాం ఏవ స్మరణముక్త్వ కలేవరం యః ప్రతి సమద్భావం యాతి నా తత్ర సంశయః. అంతకాలే అని చెప్పనన్నారు. అంతకాలంలోని ఎవరైతే భగవంతుణ్ణి తలుచుకుంటారో అప్పుడు వారు ఈ శరీరాన్ని విడిచిపెట్టిన తర్వాత వారు భగవంతుని లోకానికి చేరుకుంటారు అని. కానీ ఈ లోకంలోనే ఉంటూ భగవంతుడి దర్శనం చాలా తక్కువ మందికి అవుతుంది. అది చాలా అరుదు. అండ్ వారు చాలా చాలా అదృష్టవంతులు అండ్ చాలా గొప్ప భక్తులనే భావించాలి వారిని. ఎందుకు అనంటే ఆ రకంగా భగవంతుడు కనిపించడం అనేది అది అసాధ్యం. చాలా చాలా గొప్ప వారికి మాత్రమే కనిపిస్తారు భగవంతుడు. సో ఎవరెవరికి కనిపించారు భగవంతుడు డైరెక్ట్ గా? ఫర్ ఎగ్జాంపుల్ ప్రహ్లాద్ మహారాజ్ కనిపించారు. ధ్రువ మహారాజు కనిపించారు. ఇంకా గజేంద్రుడికి కనిపించారు. ఎస్. ధృతరాష్ట్రుడు వారికి కనిపించలేదు. ధృతరాష్ట్రుడు వారికి ఆయన ఆత్మాహుతి చేసుకున్నారు. ఆయన ఒకటి భగవంతుడు ధృతరాష్ట్ర వారికి కూడా కనిపించారు, కానీ ఆయన భగవంతుడిని ఎప్పుడు గుర్తించలేకపోయారు ఆయన భగవంతుడని. అటువంటి నేత్రాలు ఉన్నా ఒకటే లేకపోయినా ఒకటే. ఆయన ఎదురుగానే ఉన్నారు కానీ అయినప్పటికీ గుర్తించలేకపోయారు. కాబట్టి ధృతరాష్ట్రుల వారికి కనిపించలేదని చెప్పాలి. విదురుల వారికి కనిపించారు. విదురుల వారికి సాక్షాత్కరించారు. భీష్ముడు, ద్రోణాచార్యుడు. ఎవరికండి? తొక్కు పెట్టాడు విదురుడు. కరెక్ట్ కరెక్ట్. విదురుడి భార్యకు ప్రపిచి ఉండగా పరీక్షిత్ కనిపించారు. ఎస్, పరీక్షిత్ మహారాజుకి కనిపించారు. అర్జునుడికి కనిపించారు. ఎస్, పాండవులకు అందరికీ కనిపించారు. సో అప్పటిది ఓకే. కృష్ణుడైతే వారికైతే డైరెక్ట్ గా దర్శనం ఇచ్చారు. అండ్ శ్రీరామచంద్ర ప్రభు లాగా వచ్చినప్పుడు అప్పటి కాలంలోనే ఇచ్చారు. బట్ అంటే భగవంతుడు అన్నట్టుగా వారికి దర్శనం ఎప్పుడు ఇచ్చారు? ఎవరికి ఇచ్చారు? వారే భగవంతుడు. సుధాముడికి కూడా. ఎస్, సుధాముడికి కూడా. సో ఈ రకంగా ఎంతో మందికి భగవంతుడు దర్శనం ఇచ్చారు. వారందరూ కూడా గొప్ప భక్తులై ఉంటేనే వారందరికీ కూడా తెలిసేది కృష్ణుడు దేవాది దేవుడు అండ్ అతను వచ్చి దర్శనం ఇచ్చారు అని. సో అదర్వైజ్ ఈ రకంగా దర్శనం ఇవ్వడం అనేది అంత సులభం కాదు. ఎందుకు అనంటే గొప్ప భక్తులకైతే మాత్రమే కనిపిస్తారు భగవంతుడు. సో భగవంతుడు కనిపించాలి అని అంటే ఆ భక్తి అనేది ఉండాలి వారిలోని. భక్తి అనేది ఉన్నది అని అంటే భగవంతుడు దర్శనం ఇస్తారు. భక్తి అనేది లేకపోతే వారికి దర్శనం దొరకడం అనేది అసాధ్యం. చాలా మంది అందుకోసమే అడుగుతూ ఉంటారు, ఏది భగవంతుడు ఉన్నారంటే నాకు చూపించండి అని. ఒకవేళ అంత ఈజీగా కనిపించేసేలాగుంటే అది కూడా ఒక అభక్తుడు ఎవరైతే భగవంతుడిని ఛాలెంజ్ చేయాలనుకుంటున్నాడో అటువంటి వారికి కనిపించలేరు భగవంతుడు. సో ఇక్కడ కర్దమముని అటువంటి వారు కాదు. కర్దమముని చాలా గొప్ప భక్తుడు. అతను కేవలం అంటే కేవలం అతను ఎంత దాకైతే మాట్లాడాలో అంత దాకానే మాట్లాడి దాని తర్వాత మిగతాదంతా కూడా ఆయన కృష్ణ భక్తిలోని ఆయన గడుపుతున్నారు. అందుకోసమనే మనకి దీంట్లోని కూడా నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో చెప్పున్నారు, వినాశనం చేసేది భక్తిని ఏవి అని అంటే 6. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రమ జనసంగశ్చ లౌల్యంత షడ్వీర్ భక్తి వినశ్యతి.
అన్నెసెసరీగా మాట్లాడడం, అవసరం లేకపోయినా సరే కూడా మాట్లాడుతూ ఉండడం, అది ప్రజల్పం కిందకి వస్తుంది. అది అన్నెసరీగా మాట్లాడడం అనేది ఆయుక్షీణం. అది మనకి సరైన పద్ధతి కాదు. అది భగవంతుని గురించి మాట్లాడడం అనేది అది ఎంత మాట్లాడినా అది తక్కువే. కాబట్టి అన్నిటికంటే బెస్ట్ థింగ్ ఏంటి అని అంటే జపం, సంకీర్తన. సో ఈ రెండు భక్తుల సాంగత్యంలో చేశారు అని అంటే అది ఉత్తమమైనది. సో ఇక్కడ మైత్రేయముని కర్దమముని అతను భగవంతుణ్ణే తలుచుకుంటూ, ఆయన తలుచుకుంటున్న ప్రతిసారి ఆయనకి ఆనందం వస్తోంది, ముఖం మీద ఆ చిరునవ్వు ఒకటి వచ్చేస్తుంది. That is the way of Krishna consciousness. Pure devotees are absorbed in the thought of Krishna, that they have no other engagement. Although they may seem to think or act otherwise, they are always thinking of Krishna. భక్తుల్ని వారికి ఇంకా వేరే ఏ పని ఉండదు. కేవలం అంటే కేవలం భగవంతుణ్ణి తలుచుకుంటూ ఉండడం, ఆ నామము అతన్ని తలుచుకుంటూ దాంట్లోని ఆనందం పొందడం. కలియుగంలోని భగవంతుణ్ణి తలుచుకునే దానికంటే కూడా భగవంతుణ్ణి నామాన్ని జపిస్తూ ఉండడం అనేది ఉత్తమమైనది. ఈ రకంగా భగవంతుని నామము తలుచుకుంటూ జపం చేస్తూ ఉన్నారు అని అంటే వారికి సచ్చిత్ ఆనంద స్వరూపాన్ని పొందుతారు. ది స్మైల్ ఆఫ్ సచ్ కృష్ణ కాన్షియస్ పర్సన్ ఈస్ సో అట్రాక్టివ్ that simply by smiling he wins so many admirers, disciples and followers. మామూలుగా ఒక చిన్నపిల్లల చిరునవ్వు అనేది చాలా అందంగా ఉంటుంది. సో వయసు కొద్దిగా అయిన తర్వాత వారు భౌతికంగా వారు నవ్వచ్చు. చిన్నపిల్లల నవ్వు అనేది ఎందుకు అంత అందంగా ఉంటుంది అని అంటే వారికి అదేవి తెలియదు. వారికి ఏంటి అని అంటే ఇంకొకరిని మబ్బు పెట్టడము, వారికి ద్రోహం చేయడం అలాంటివి ఏవి తెలియదు. కాబట్టి చిన్నపిల్లల చిరునవ్వు అనేది చాలా అందంగా ఉంటుంది. కానీ శ్రీల ప్రభుపాదుల వారి యొక్క చిరునవ్వుని మీరు చూశారు అని అంటే చాలా చాలా క్యాప్టివేటింగ్ గా ఉంటుంది ఆ చిరునవ్వు. సో ఆ చిరునవ్వుకే ఎంతో మంది భక్తులు, పాశ్చాత్య వాసులందరూ కూడా ఆ చిన్న చిరునవ్వు కోసం అనేసని చాలా చాలా ఎదురు చూసేవారు. ఎప్పుడు శ్రీల ప్రభుపాదుల వారు నా కోసమని నన్ను చూసి ఒక చిరునవ్వు ఇస్తారా అని చెప్పని. అతను మాట్లాడే ఒక్కొక్క అక్షరం కూడా చాలా చాలా అమృత తుల్యంగా ఉండేది. సో భక్తులందరూ కూడా ఎదురు చూసేవారు. సో ఒక గొప్ప డివోటీ శ్రీపాద్ ఐంద్ర ప్రభు, ఆయన శ్రీల ప్రభుపాదుల వారిని ఒకే ఒక్కసారి కలిశారు. సో శ్రీల ప్రభుపాదుల వారు చెప్పిన ఆ తూచా తప్పకుండా ఆ ఆజ్ఞలన్నీ కూడా పాటించేవారు. శ్రీల ప్రభుపాదుల వారు 24 hour కీర్తన ఉండాలి అని చెప్పనన్నారు. సో శ్రీల ప్రభుపాదుల వారు ఉన్నప్పుడు అతను మృదంగం వాయిస్తూ కీర్తన చేస్తూ ఉన్నాడు. సో శ్రీల ప్రభుపాదుల వారు ఒక్కసారి ఆయనకి ఒకే ఒక్క మాట చెప్పారు అంతే, జై అని. సో అది వినే ఆయన ఎంతో ఆనందపడిపోయారు ఆయన. సో శ్రీల ప్రభుపాదుల వారు ఎప్పుడైతే ఈ లోకాన్ని విడిచిపెట్టి గోలోకానికి మళ్ళీ వెళ్ళిపోయారో అప్పుడు శ్రీపాద్ ఐంద్ర ప్రభువే ఆ ఛార్జ్ తీసుకున్నారు. అప్పటికి బృందావన్లోని ఆ కృష్ణ బలరాం మందిర్లోని ఆ 24 hour కీర్తన అనేది ఆగిపోయింది ఇంచుమించు. సో ఒకనొక స్టేజ్కి 24 hours చేసేదానికి కుదరలేదు ఆ భక్తులకి. ఎందుకంటే ఎవరు రావటం లేదు, మనం మాత్రమే ఎలా పాడగలము అని. కానీ శ్రీపాద్ ఐంద్ర ప్రభు దాన్ని ఇంకా అలాగే కొనసాగించారు. అతనికి అర్థమైంది శ్రీల ప్రభుపాదుల వారు ఈ కోరిక అది. కాబట్టి అతను అక్కడ కూర్చొని అతనంతటికి అతనే కాళ్ళకి గజ్జలు కట్టుకునేవారు. ఎందుకు అని అంటే ఏదో ఒకటి ఇది కర్తాల్ అనే సౌండ్ రావాలి. సో కర్తాల్ మ్యూజిక్ రావాలి కాబట్టి ఆయన హార్మోనియం వాయించేవారు, కర్తాలు ఎవరు వాయించేదానికి లేరు. కాబట్టి కాళ్ళకి గజ్జల్లాగా గుంగురు లాంటిది కట్టుకొని ఆయన కాళ్ళని కిందన కొడుతూ నేల మీద ఆ రకంగా మ్యూజిక్ వచ్చేది. దానికి అతను కీర్తన పాడేవారు. అక్కడ ఎవరైనా ఆ ఊరి వారు ఎవరైనా బ్రజవాసీలు ఎవరైనా వచ్చి అక్కడ కూర్చున్నారంటే కీర్తన వినేదానికి వారికి చెప్పేవారు, మీరు మృదంగం మీరు వాయించండి అని. నాకు మృదంగం రాదు ప్రభుజీ వాయించేది అంటే, పర్వాలేదు ఎలా వాయించినా మీరు పర్వాలేదు, ఎందుకంటే నేను పాడేది కృష్ణుడి యొక్క కీర్తన, దానికి అతనంతటికి అతనే మిమ్మల్ని పంపించారు, మృదంగం కూడా మీ చేత ఏ రకంగా మీకు వచ్చో ఆ రకంగానే వాయించండి, అదే ఒక అద్భుతమైన మ్యూజిక్ వస్తుంది అని చెప్పని. అది భక్తి అనంటే. సో కాబట్టి భక్తులకు ఏంటి అని అంటే వారు చిరునవ్వు అనేది వారిది ఎంతో అద్భుతమైనది. శ్రీల ప్రభుపాదుల వారి యొక్క ఒక్క చిరునవ్వుతోని ఆయన జై అనే ఒక్క మాట చెప్పిన దాని వల్ల ఇంతలాన మోటివేట్ అయ్యి
ఇది శ్రీల ప్రభుపాదులు వారి మాటతోని శ్రీపాద్ ఐంద్ర ప్రభు ఆ రకంగా చేశారు. అలాంటిది ఒకసారి ఆలోచించండి, కర్దమ మునికి సాక్షాత్ భగవంతుడే సాక్షాత్కరించారు. మరి అతను ఇంకా ఎంతలానా గొప్ప భక్తుడై ఉంటారు. 22వ శ్లోకం. సోష్ణు జ్ఞాత్వా వ్యవసితం మహిష్యా దుహితు స్ఫుటం తస్మై గుణగణాఢ్యాయ దదౌ తుల్య ప్రహర్షితః. Translation: After having unmistakably known the decision of the queen as well as that of Devahuti, the emperor most gladly gave his son to the sage, whose host of virtues were equaled by hers. So, ఈ రకంగా ఏ మాత్రం కూడా అతను తప్పుగా అర్థం చేసుకోలేదు, కరెక్ట్ గా అర్థం చేసుకున్నారు. ఆ కర్దమ ముని యొక్క కోరిక ఏంటి, మరియు తన రాణి యొక్క కోరిక ఏంటి, మరియు దేవహుతి దేవి యొక్క కోరిక ఏంటి అని తెలుసుకున్న ఆ చక్రవర్తి సో కర్దమ మునికి తన కూతుర్నిచ్చి వివాహం చేయించారు. 23వ శ్లోకం. శతరూపా మహారాజ్ఞి పరిర్బర్హాన్ మహాదదాన్ దంపత్యో పర్యదత్ ప్రీత్యా భూషావాసః పరిచ్ఛదాన్. Translation: Empress Shatarupa lovingly gave most valuable presents suitable for the occasion, such as jewelry, clothing, and household articles in dowry to the bride and bridegroom. Purport by Srila Prabhupada. Jai Srila Prabhupada. The customs of giving one's daughter in charity with a dowry is still current in India. The gifts are given according to the position of the father of bride. Paribarhan Mahadhanan means the dowry which must be awarded to the bridegroom at the time of marriage. Here, Mahadhanan means greatly valuable gifts befitting the dowry of an empress. So, కట్నం అనేది అప్పటి కాలంలోని కూడా ప్రచలితంగా ఉండేది. కట్నం అనేది సంతోషంతోని తల్లిదండ్రులు వారు వారి కూతురికి మరియు తన అల్లుడికి ఇచ్చే కానుకాది. అంతేగాని దాన్ని అడిగి నాకింత కావాలి అని చెప్పని తీసుకోవడం అనేది అది అస్సలు సరైన పద్ధతి కాదు. ఆ రకంగా అడిగి తీసుకుంటున్నారు అని అంటే దానికి మించిన దౌర్భాగ్యం ఇంకోటి లేదు. The words Bhusha Vasa Parichiddan also appear here. Bhusha means ornaments, Vasa means clothing, and Parichiddan means various household articles. So వేసుకునేదానికి వస్త్రములు, ఆభరణములు మరియు ఇంటికి కావలసిన ఇతర సామగ్రి. సో ఇవన్నీ కూడా ఇచ్చి పంపించారంట. ఆవిడ మహారాజ్ఞి, ఆవిడ సామ్రాజ్ఞి ఆవిడ, కాబట్టి దానికి ఆవిడ స్తోమతకి తగినట్టుగా వారిచ్చారు. All things befitting the marriage ceremony of the emperor's daughter were awarded to Kardama Muni, who was until now observing celibacy as a brahmachari. సో ఇప్పటిదాకా కర్దమ ముని అతను బ్రహ్మచర్యంలో ఆశ్రమంలో ఉండేవారు, కాబట్టి ఇప్పుడు అవన్నీ కూడా ఇచ్చి పంపిస్తున్నారు. సో అది కూడా ఎటువంటి వారికి అంటే ఇక్కడ దాని గురించి కూడా చెప్తున్నారు. ఎటువంటి వారికి ఇటువంటి కట్నాలు ఇవ్వాలి అని అంటే ఎవరైతే బ్రహ్మచర్యాన్ని పాటిస్తూ వారి జీవిత యాపనాన్ని భగవంతుని కోసమని వారు వ్యత్యసించారో అటువంటి వారు అర్హులు ఇటువంటి కన్యాదానంతో పాటు వారికి కట్నం ఇచ్చేదానికి. అంతేగాని ఊరికనే కట్నం అడిగి తీసుకోవడం అనేది చట్టరీత్యా నేరం అండ్ పద్ధతి ప్రకారంగా కూడా చాలా చాలా దిగజారిపోయిన పరిస్థితి అది. The bride Devahuti was very richly dressed with ornaments and clothing. So ఈ రకంగా దేవహుతి దేవి చాలా చాలా అందంగా సుశోభితంగా ఆవిడ డ్రెస్అప్ అయి ఉన్నారు. In this way, Kardama Muni was married with full opulence to a qualified wife and was endowed with necessary paraphernalia for household life. సో ఈ రకంగా వారికి అవసరం ఉండే సామగ్రిలన్నీ కూడా శతరూపాదేవి మరియు చక్రవర్తి సో వారు అన్నీ కూడా ఇచ్చారు.
In the Vedic way of marriage, such a dowry is still given to the bridegroom by the father of the bride. Even in poverty-stricken India, there are marriages where hundreds and thousands of rupees are spent for a dowry. So, ఈ రకంగా ఎంత దీంట్లోని పేదరికంలో ఉన్నా సరే కూడా వారు వారి కూతురు యొక్క వివాహాన్ని వారు చాలా చాలా బాగా సెలబ్రేట్ చేయాలనుకుంటారు ప్రతి తల్లిదండ్రులు. వారి కూతురు కోసం అనేసని ధనాన్ని వారు పోగేసి ఉంచుతారు. అది కట్నం రూపంలోనిస్తారు. The dowry system is not illegal, as some have tried to prove. The dowry is a gift given to the daughter by the father to show goodwill, and it is compulsory. సో ఈ రకంగా ధనం అనేది వీరికి కట్నం రూపంలోని ఇవ్వడం అనేది అది తప్పు అయితే కాదు. కానీ ఎప్పుడు తప్పు కాదు అని అంటే వారంతటికి వారే తల్లిదండ్రులంతటికి తల్లిదండ్రులే ఎప్పుడైతే కూతురికి ఇవ్వాలనుకుంటారో ధనాన్ని అప్పుడు అది తప్పవదు. అంతేగాని అడిగినప్పుడు మాత్రం ఖచ్చితంగా అది తప్పవుతుంది. ఎందుకనంటే దాన్ని ఇచ్చుకోలేక వారు రకరకాల అప్పులు చేసుకొని ఆడపిల్లల యొక్క తల్లిదండ్రులు వారు ఇబ్బందులు పడడం అనేది అది సరైన పద్ధతి కాదు. In rare cases where the father is completely unable to give a dowry, it is enjoined that he must at least give a fruit and a flower. As stated in Bhagavad Gita, God can also be pleased even by a fruit and a flower. When there is financial inability and no question of accumulating a dowry by another means, one can give a fruit and flower for the satisfaction of the bridegroom. So, ఎప్పుడైతే వారు ఇవ్వలేని పరిస్థితి ఉంటుందో కట్నము, అలాంటప్పుడు ఒక పుష్పము ఒక ఫలము ఇవ్వచ్చు. భగవంతుణ్ణే వారు కొనుక్కునేగలరు ఒక పుష్పం ఒక ఫలంతో. అలాంటిది ఒక వరుడికి వారు ఒక పుష్పం గాని ఒక ఫలం గాని ఇచ్చినా సరే కూడా సరిపోతుంది అని అంటున్నారు. 24వ శ్లోకం. ప్రత్తాం దుహితరం సమ్రాట్ సదృక్షాయ గతవ్యథః ఉపగుహ్య చ బాహుభ్యా మౌత్కంఠయో మథితాశయః. Translation: thus relieved of his responsibility by handing over his daughter to a suitable man, Swayambhuva Manu, his mind agitated by feelings of separation, embraced his affectionate daughter with both his arms. Purport by Srila Prabhupada, Jai Srila Prabhupada. A father always remains in anxiety until he can hand over his grown-up daughter to a suitable boy. A father and mother's responsibility for children continues until they marry them to a suitable spouses. When the father is able to perform that duty, he is relieved of his responsibility. సో తెలుగులోని ఒక సామెత కూడా ఉంది, పెళ్లి చేసి చూడు ఇల్లు కట్టి చూడు అని. సో ఒక తల్లికి ఒక తండ్రికి ఏంటి అని అంటే వారి కూతురికి పెళ్లి చేయించడం అనేది అది చాలా పెద్ద రెస్పాన్సిబిలిటీ. ఆ రెస్పాన్సిబిలిటీ నుంచి ఎవరు కూడా తప్పించుకోకూడదు. వారి పిల్లలకి పెళ్లి చేయించి కూతురికి పెళ్లి చేయించేంత దాకా అది తండ్రికి యొక్క రెస్పాన్సిబిలిటీ. దాని నుంచి తప్పించుకోలేడు ఆయన. సో ఎప్పుడైతే కూతురికి పెళ్లి చేయిస్తారో అది కూడా ఒక సరైన వరుడితోనో అప్పుడు తండ్రి యొక్క వారి రెస్పాన్సిబిలిటీ పూర్తి అయినట్టుగా. సో ఇక్కడతో మనం విరామం తీసుకుందాం. నెక్స్ట్ శ్లోకం మనం రేపు చూద్దాం. వంచాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జై. నమాచార్య శ్రీ